ఒక 50 కేజీలు చికెన్ దమ్ బిర్యానీ, అది బొగ్గుల పొయ్యి మీద, అంటే కర్రల పొయ్యి మీద. కర్రల మీద స్టీమ్ చేసి దమ్ బిర్యానీ చేయడం అంటే చాలా కష్టం. ఓన్లీ ఆ స్టీమ్లోనే ఆ 50 కేజీల చికెన్ అలా కుక్ అవ్వాలన్నమాట. చాలామంది బిర్యానీ చేస్తారు, ముందుగా చికెన్ కర్రీ చేసి తర్వాత పైన రైసెస్ చేస్తారు. మేమైతే అస్సలు అలా చేయము. చికెన్ 3 అవర్స్ ముందు బాగా నానబెట్టి మసాలాలో బాగా కలిపి డైరెక్ట్ కిందన చికెన్ ఉంటుంది, పైన హాఫ్ కుక్ రైస్ వేసి ఓన్లీ బొగ్గుల పొయ్యి మీద అలా స్టీమ్ చేసి ఆ స్టీమ్లో కుకింగ్ చేస్తాం. అలా అయితే ఆ రైస్కి మంచి ఫ్లేవర్ వస్తుంది, చికెన్ బాగా సాఫ్ట్ అవుతుంది. చూడండి ఎలా వచ్చింది బిర్యానీ, మంచి సాఫ్ట్గా జ్యూసీగా, ఎవరైనా హ్యాపీ అయిపోతారు తినేసి. మేమైతే అలాగే ఏ విధంగా దమ్ము చేస్తే ఆ టేస్టే వేరబ్బా, అదిరిపోద్ది.